배우 오윤아가 아들을 향한 사랑을 드러냈다. 최근 오윤아는 힘든 날도 슬픈 날도 기쁜 날도 너가 있어서 행복한 엄마다 늘 내 옆에 있어줘서 고마워 사랑해 하트 2개 하트 2개 뽀뽀를 날리는 얼굴 미나 라는 글과 함께 사진을 게재했다. 공개된 사진 속 오윤아는 아들 미니와 얼굴을 맞대고 셀카를 찍는 모습 모자에 이목구비가 똑 닮아 있다. 공개된 사진 사이크 다음 영상에서 만나요.